Good evening สบายดีตอนแลงพี่น้อง ขอบคุณพระเจ้า วันพุธมื้อนี้ก็ได้วันที่ 2 เดือน 4 วันแห่งการหลอกลวงก็ผ่านไปแล้ววานนี้ วันที่ 1 เดือน 4 เพิ่นว่า ความจริงก็เป็นสิ่งที่หลอกลวงกันได้เมื่อวานนี้ เว้าตลกเฮฮาไป ฉะนั้นก็มื้อนี้ก็มาเข้ามาวันที่ 2 ในเดือนที่ 4 2025 วันพุธมื้อนี้พี่น้อง ตอนแลงเป็นวันกิจกรรมของคริสตจักร หลายบ่อนก็ไปเข้ามานมัสการพระเจ้า มาศึกษาพระวจนะของพระเจ้า อยู่ในโบสถ์ในวิหารพี่น้อง จั่งว่าผู้ใดก็มีโอกาสก็เข้ามาในโบสถ์ในวิหารศึกษาพระวจนะพระเจ้าของพระเจ้านำกันพี่น้อง ฉะนั้นจั่งว่ามามื้อนี้ผู้ข้าจะมาเว้าเรื่อง เพราะว่าได้นะ อันน่ะ ผ่านมาก็เว้าเรื่องอันน่ะ พระคัมภีร์ปฐมกาลก็เว้ามาถึงบทที่ 3 จากบทที่ 3 เป็นข้อสองสามข้อสุดท้ายเป็นอันน่ะ เป็นข้อที่มนุษย์ไร้ที่อยู่อาศัยพี่น้อง มันถึงเวลาคือสมัยนี้แล้ว หลายคนก็เว้าเรื่องขึ้นมาคู่มื้อนี้ว่า โอ้ วันสิ้นโลกสิมาแล้ว เพิ่นว่า เป็นไง น้ำท่วม แผ่นดินไหว ภูเขาไฟระเบิด ศึกสงครามเกิดขึ้นในทุกแห่งทุกหน แล้วก็น้ำท่วมหรือว่าแผ่นดินไหว อยู่กรุงเทพฯ บ่ ประเทศพม่าบ่ ประเทศจีน ประเทศ ก็สั่นสะเทือนนี่กับใช้ในทุกแห่งในทวีปเอเชียเฮาก็ได้ อันนั้นหลายคนก็ออกมาว่า โอ้ วันสิ้นโลกใกล้ กับวันสิ้นโลก โลกสิมาแล้วนะ จั่งว่าผู้ลางคนก็เอาผู้หญิงตาบอดคนนั้นออกมาเว้าแล้วมาทำนาย เพราะว่าจั่งใดก็แล้วแต่พี่น้อง เพราะว่ามันมีในพระคัมภีร์ อันจะเอาผู้ใดมาทำนายแม่นหยังมันก็บ่ถืกดอกพี่น้อง ไผก็แล้วแต่ที่ว่าคนตาบอดฮู้จักเว้าจั่งซั้นจั่งซี้ ก็มันก็ยังไปไกลนะ เพราะว่าคนตาบอดนะ บ่ฮู้จักหยังนะ ฉะนั้นพระคัมภีร์ได้กล่าวไว้ อยู่ในพระคัมภีร์นี่พี่น้อง กล่าวไว้มาได้หลายพันปีแล้วพี่น้อง อันนี้ในทั้งอดีตและก็ในอนาคตของโลกนี่จะเป็นไปใดนะ อันนี้ขอบคุณพระเจ้า ฉะนั้นจั่งว่าในพระคัมภีร์ปฐมกาลบทที่ 3 ข้อที่ 22 ถึง 24 จึงมาบอกถึงว่ามนุษย์จะบ่มีบ่อนอยู่ในโลกนี้นะ เอเมน ขอบคุณ บ่แม่นโลกจะสิ้นพี่น้อง แต่มนุษย์นะสิบ่มีบ่อนอยู่นะ เอเมน ขอบคุณครับ แต่โลกนี่นะ แผ่นดินยังอยู่นะ เอเมน ขอบคุณพระเจ้า นี่แหละพี่น้อง จั่งว่าโลกนี่บ่สิ้นไปจักเทื่อ ถ้าหากพระเจ้านะยังมีอยู่ โลกนี่ยังมีอยู่ แต่มนุษย์นะจะสิ้นเนื้อประดาตัว จะบ่มีโอกาสได้อยู่ในโลกนี้ไปอีกนะ เอเมน ขอบคุณ ไปยังอยู่ว่าซั่น มันตายเบิดเลยพี่น้องเอ้ย ศึกเกิดขึ้นมาก็ต้องฆ่ามนุษย์ให้ตายเด้ น้ำท่วม แผ่นดินไหวก็ฆ่ามนุษย์ตายอย่างหลวงหลายพี่น้อง ภูเขาไฟระเบิดก็ไหม้หัวมนุษย์ ลามพื้นที่ที่ดินไป บ่มีฮอดบ่อนอยู่ว่านี่ นี่จั่งว่าสิ่งเหล่านี้นะ จะเฮ็ดให้เฮาบ่มีบ่อนอยู่ ผู้ข้าจะมาบอกสำหรับมื้อนี้แหละ บทศึกษามื้อนี้ก็บอกว่า ปฐมกาลบทที่ 3 เว้าเรื่องการสิ้นโลกนะพี่น้อง นี่จั่งว่า ในคำเว้านี่ที่ลึ้งหูคนว่ามันสิ้นโลก แต่ว่าโลกนี่บ่สิ้นนะ แต่มนุษย์บ่มีบ่อนอยู่พี่น้อง เอเมน ขอบคุณพระเจ้า มาเบิ่งนะพี่น้อง ในเมื่อมนุษย์นั้นสนุกสุขสบาย พระเจ้าสร้างขึ้นมา ใดก็มีอยู่มีกิน มีสารพัดสิ่งนะ แต่มนุษย์นะ มันพยศนะ บ่ฟังคำพระเจ้า บ่ฟังคือกันกับคู่มื้อแหละ บ่มีฟังหยังเลย สิ่งที่เฮามีไว้ในวัฒนธรรมของแต่ละชาติเป็นหยังก็แล้วแต่ บ่มีดอกคู่มื้อนี้ บ่มีการนับถือ ลูกบ่นับถือพ่อแม่ พ่อแม่ก็บ่ได้ถือนับถือจากลูก ผัวเมียบ่ฮักกันเด้อคู่มื้อนี้ รังเกียจเสียดสีนะ บ่ได้เคารพยำแยงซึ่งกันและกัน เหมือนดังที่เพิ่นได้กล่าวไว้บอกในสมัยก่อนนะ แต่ว่าอันนี้แหละ มันถึงคราวมันแหละ มันจะต้องสิ้นนะ ผัวเมียบ่ฟังกันนะ มันก็หมดเรื่องมันน่ะนะ สิอยู่ไส ครอบครัวก็บ่เป็นหยังต่อไปอีกนะ ลูกเต้าบ่ฟังความพ่อแม่เด้บัดนี้ สร้างครอบครัวพ่อแม่ให้ทุกข์ให้ลำบากเลย แทนที่เฒ่ามาที่นานตาย มันก็ตายไว เพราะมันคิดนำแต่ลูกเลวๆ นั่นนะ มันเป็นจั่งซั้นนะ อันนี้จั่งว่า โลกจะบ่มีบ่อนอยู่ของมนุษย์อีกแล้วนะ เพราะสารพัดสิ่งเกิดขึ้นมานะ เหมือนดังกันกับในพระคัมภีร์ปฐมกาลบทที่ 3 มันจั่งว่ามนุษย์อยู่ในสวนเอเดนนะ เมื่อมีกินมีอยากมีทุกสิ่งทุกอย่างแหละ อิหยังพระเจ้าเก่าให้แหละ แต่บ่ได้ฟังนะ เพียงแต่บอกคำเดียว บอกอย่ากินเด้อ หมากไม้ในต้นนั่นนะ ก็ไปกินนะ พระเจ้าบอกกินแล้วสูสิตาย เพราะว่ากินแล้วสิมีชีวิต เพิ่นว่าสิฉลาดหลักแหลม ว่าอีกได้บาดนี้ นี่คำปิ้นตัวนี้ขึ้นมา จึงเฮ็ดให้เขาเจ้าตายไป ฉะนั้นสวนเอเดนเหมือนกันกับโลกหน่วยนี้พี่น้อง เมื่อเวลามันทำผิดไปแล้วนะ เป็นไง บ่มีบ่อนสิอยู่อีกแล้วบาดนี้ นี่เหมือนกันกับมนุษย์คู่มื้อนี้ บ่ได้นับถือ บ่ได้ฮู้จักการสร้างของพระเจ้า ที่แม่นธรรมชาติหยังก็แล้วแต่ ภูผาป่าไม้ ฮ่อมห้วย ภูเขา บวกน้ำลำบึง หยังก็ถูกรุกคุกคามจากมนุษย์ไปหมดคู่มื้อนี้ พี่น้อง แผ่นดินที่ฮาบเพียงหยังก็แล้วแต่ ให้อยู่ไปตามภาษาของมนุษย์ อยู่ไปให้ทั่วทุกหนทุกแห่ง เหมือนกันพระเจ้าบอกว่า เจ้าต้องอยู่ไปกับสัตว์สาวาสิ่งในสวนเอเดนนี่ บ่ต้องเฮ็ดหยัง เจ้าต้องกินอาหารอยู่นี่ เป็นจั่งซั้น แต่มันบ่นั้น มันกระโดดขั้นขึ้นไปบาดนี้ เพื่ออยากแสวงหาความพยศเนี่ยนะ เหมือนกันกับมนุษย์คู่มื้อเลย ดินพระเจ้าให้มีไว้แล้ว ไปไหน ดินมันก็กว้าง แถมไปก้อนกันอยู่บาดนี้ ในบ่อนฮ่อมๆ นั่นนะ เอเมน ขอบคุณพระเจ้านะ ก่อตึก 40 50 ชั้นนะ โดยเฉพาะประเทศอเมริกานะ ตึกสองชั้น ตึกกัน 100 ชั้นอันนั้น หักถล่มลงไปเมื่อเดือน 9 วันที่ 11 2001 เป็นจั่งซั้น อันนั้นจั่งว่าสร้างขึ้นมาให้สูงขึ้น สูงขึ้น เหมือนกันกับชาวนั่นนะ โซโดมมาแหละ เฮ็ดขึ้นไป ประเพณีหยังก็แล้วแต่ บ่นับถือพระเจ้าพี่น้อง อันนี้แหละจั่งว่า มนุษย์ก็สร้างหอบาเบลขึ้นมาอีก มันจะขึ้นไปเทิงพระเจ้าบัดนี้ เหมือนกันกับสองคู่ผัวเมียที่อยู่ในสวนอันนี้แหละ บ่สมประกอบนะพี่น้อง เมื่อกินไปแล้วเป็นไงบาดนี้ พระเจ้าก็ให้หนีออกไปจากสวนเอเดนนั่น เอเมน ขอบคุณพระเจ้า นี่แหละพระเจ้า มนุษย์บ่มีบ่อนอยู่พี่น้อง ถึงว่าแผ่นดินสวนเอเดนยังมีอยู่ แต่บ่มีบ่อนอยู่ ไปหยัง บุกหน้าบืนตัวแล้วบาดนี้ ออกเหื่อเทแฮงแล้ว หลังสู่ฟ้าหน้าสู่ดิน หาอยู่หากินเด้พี่น้อง เป็นจั่งซั้น อันนี้แหละจั่งว่า มันถึงคราวมัน อันนี้คือกัน ความลำบากจะมาถึง นั่นจึงว่า ในข้อที่ 22 ปฐมกาลบทที่ 3 นึงว่า หลังจากนั้นต่อมา พระผู้เป็นเจ้าทรงกล่าวว่า บัดนี้มนุษย์ได้กลายเป็นเหมือนพวกเฮาแล้ว ได้ฮู้จักการดีและการชั่ว เขาจะบ่ได้กินหมากไม้ให้มีชีวิตตลอดไปเป็นนิจอีก ดังนั้นพระผู้เจ้าจงทรงขับเขา ไล่เขาออกจากสวนเอเดน ให้เฮ็ดเวียกขุดดินพันไม้ และทำมาหากินในดินบ่อนที่เขาเกิดมา เอเมน ขอบคุณพระเจ้า พี่น้อง นี่แหละพี่น้อง มันอันทุกอย่างบ่ฟังความเด้ บ่ไปตามสิ่งที่พระเจ้าทรงบอก ฉะนั้นพวกเขาต้องถูกไล่ออกจากสวนนะ อันนั้นเหมือนกันกับมนุษย์ทุกวันนะ เขาเกินไปแหละ บ่นับถือพระเจ้า บ่นับถือคำสั่ง คำพระบัญชาของพระเจ้า หลายสิ่งหลายอย่างที่พระเจ้าสั่งไว้ บ่มีไผฟัง ท มที่ยังบ่อยากฮู้อีก คือกับมนุษย์ในคู่มื้อนี้ บ่อยากฮู้พระเจ้านะ บ่อยากฮู้พระเจ้านะ บัดมันเป็นมาอันนั้นนี่ได้ช่วยได้ไผซ่อย มีไผดอก เพราะว่าถึงเวลาที่การกำหนดของพระเจ้า โลกนี้จะบ่ได้สูญสิ้นไป แต่มนุษย์จะบ่มีบ่อนอยู่บนแผ่นดินนี้ เหมือนกันกับสองคู่ผัวเมียนี่ บ่มีบ่อนอยู่ในสวนเอเดนนั่น เอเมน ขอบคุณ นี่แหละโลกนี่ก็คือสวนเอเดนนี่นะ วันหนึ่งนะ พวกเฮาจะบ่ได้มีโอกาสได้อยู่ในที่นี้นะพี่น้อง เป็นจั่งใดนะ เฮ้ย พวกคู่มื้อเด้อซั่น ผู้ใดก็ปรารถนาหลั่งไหลเข้ามาประเทศอเมริกา บ่ว่าประเทศใดทั่วโลกหลั่งเข้ามา หลั่งเข้ามาแล้วพอเมือก็บ่เมือหลีอยู่นะ บ่ปฏิบัติคำมั่นสัญญาที่ตัวเองสัญญาไว้ เมือมาแล้วเขาก็ไล่เมือ เขาจะจับเมือคู่มื้อนี่เด้ ปุ๊บปุ๊บปุ๊บ เตือนลี้พุ้นลี้พี้อยู่ เหิงปานใดเลยพี่น้อง นี่แหละจังหวะ มันเมืองอเมริกาบ่ได้สิ้นสุดจักเทื่อ แต่ว่าเฮาจะบ่มีบ่อนอยู่นะ เพราะเฮาบ่สัตย์ซื่อนะ นี่เหมือนกันกับสองคู่ผัวเมียนี่ ที่เขาบ่สัตย์ซื่อต่อคำมั่นสัญญากับพระเจ้า ฉะนั้นพวกเขาจึงถูกไล่หนีออกจาก อันน่ะ สวนเอเดนที่พระเจ้าทรงมอบให้เขาเจ้า ฉะนั้นจึงว่าพระเจ้าบอก เอ้า เขาว่าเขาฮู้จักเบิดแล้ว ฮู้ดีฮู้ชั่วเบิดแล้ว พระเจ้าว่าเขาฮู้จักคือกันกับพวกเฮาแล้ว การดีการชั่วเขาก็ฮู้แล้ว ก็เลยเขาไปบาดนี้ เป็นจั่งซั้น ต้องไป ต้องออกจากนี่นะ เอเมน ขอบคุณพระเจ้า นี่แหละ มนุษย์จะไร้ที่อยู่อาศัย บ่มีที่อยู่อาศัย เพราะว่ามนุษย์นั้นบ่ได้ฟังคำมั่นสัญญาของพระเจ้าที่มอบให้เขาเจ้านะ สิ่งนี้นี่จะคือกันกับมนุษย์ในทุกมื้อนี้ แต่โลกนี่จะบ่สิ้นสุด แผ่นดินยังอยู่ แต่บ่อนอยู่อาศัยของมนุษย์บ่มี ฉะนั้นจึงหลายเทื่อหลายประเทศที่บอกว่าประเทศเฮาคือกันกับเพิ่นเว้า ในเว้ามาหลายปีแล้วที่ได้ยินก็ยังบ่ทันเกิดดอกว่า น้ำสิท่วม รัฐฟลอริดาบ่ รัฐใดที่อยู่แคมทะเล น้ำสิท่วม สิเหลือเล็กๆน้อยๆ เพราะว่าหิมะในขั้วโลกเหนือจะเปื่อย น้ำจะท่วมโลก ท่วมแผ่นดินนะ เอเมน ขอบคุณพระเจ้า เดี๋ยว แล้วหลายประเทศอื่นๆคือกันนะ น้ำก็จะท่วมแผ่นดินนะ ฉะนั้นจึงว่า พวกเฮาจะบ่มีบ่อนอยู่นะ มนุษย์จะโฮมกันเข้าป่า ฆ่าฟันรันแทงกัน ตายหายจากไปจากโลกนี้ไป เอเมน ขอบคุณ บ่อนเคยอยู่อู่เคยนอนก็ถูกน้ำพัดไฟเผาไปหมดเลย สิไปอยู่ไสบาดนี้ บ่มีบ่อนอยู่ เพราะว่ามนุษย์บ่เชื่อฟังพระเจ้านะ ดังนั้นพระผู้เป็นเจ้าจึงให้ขับไล่เขาออกจากสวนเอเดน เฮ็ดให้เฮ็ดเวียกขุดดิน พันไม้ และทำมาหากินในดินบ่อนที่กำเนิดมา เอเมน เฮาเกิดจากดิน ต้องไปหากินอยู่ในขี้ดินนั่นบาดนี้ ให้เจ้าไปเฮ็ดอยู่เฮ็ดกินบาดนี้ สิ่งที่พระเจ้าสร้างไว้ พระเจ้าบ่ให้กินแล้วบาดนี้ ฉะนั้นจึงว่าทุกอย่างนะ เฮาจะเฮ็ดหยังล่ะ ขุดดินพันไม้ ทั้งหมดปีแล้วบาดนี้ เมื่อบ่มีบ่อนอยู่เลยนะ บ่อนใดก็น้ำท่วมหมดแล้ว ตึกอาคาร 10 หลัง 20 หลัง 10 ชั้น 20 ชั้น 50 ชั้น กับถล่มทลาย บ่ถล่มก็ย้านบาดนี้ เหมือนกันกับผู้ข้าเบิ่งในอันน่ะ ยูทูบ หรือว่าเฟซบุ๊ก จากในกรุงเทพฯ หยังก็แล้วแต่ คนย้านฮอดตึกบาดนี้ เอเมน ขอบคุณพระเจ้า เห็นตึก 70-80 ชั้น บ่มีไผอยากอยู่แล้วคู่มื้อนี้นะ อยากไปอยู่นำท่งไฮ่ท่งนา นำสวนนำครัวไปเลยได้บาดนี้ เอเมน ไปหาขุดดินพันไม้กินเลยพี่น้อง นี่แหละพี่น้อง จะหมายความว่ามีบ่อนอยู่ แต่ว่าเฮาบ่อยู่บ่ได้บาดนี้ เพราะความย้านกลัว อันนี้บ่แม่นว่าสิ่งที่เฮาอยู่นั้นมันบ่มี แต่มันมีอยู่ แต่เฮาย้านนะ เหมือนกันกับที่นี่นะ สวนเอเดนบ่ได้ฉิบหายวายวอดไปทางไหนทางนั้นนะ แต่มนุษย์นะ ถูกพระเจ้าไล่ออกไปจากสวนเอเดนนั่น เอเมน ขอบคุณพระเจ้า ข้อที่ 4 เมื่อพระเจ้าขับไล่มนุษย์ออกจากสวน พระองค์ทรงได้แต่งตั้งเทวดาเชรูบิม ทางทิศตะวันออกของสวน และดาบที่มีไฟแกว่งไปทั่วทุกทิศ เพื่อป้องกันบ่ให้ผู้หนึ่งผู้ใดเข้าไปใกล้กกไม้ที่มีชีวิตตลอดไปเป็นนิจนั้น หมายความว่าเพิ่นไล่ออกนี้จังแล้ว หมายความว่าเฮาบ่มีโอกาสได้เห็นสิ่งที่พระเจ้าอวยพรให้ เฮ็ดให้เฮามีชีวิต โดยที่เฮาบ่ได้เฮ็ดหยังหั่น พวกเฮาต้องได้ไปขุดไม้ ตัดไม้ เฮ็ดหยัง เฮ็ดอยู่เฮ็ดกิน จั่งว่าเหื่ออาบเหื่อ เหื่อไหลไคลย้อยพี่น้อง นับแต่วันนั้นมาถึงวันนี้นะ อยากกลับไปในสวนเอเดนอีกก็บ่เห็น เพราะพระเจ้าได้ให้ฝูงเทวดา หรือว่าสิ่งที่กีดกั้นเฮานั้น บ่ให้เฮาได้พบกับสิ่งเหล่านั้นอีก เอเมน ขอบคุณพระเจ้าในจังหวะ อันนี้แหละจังหวะพี่น้อง มันถึงเวลาที่มนุษย์โลกสิไร้แผ่นดิน จะบ่มีแผ่นดินอยู่ เหมือนดังในพระคัมภีร์สามข้อสุดท้าย ในข้อที่ 3 ในบทที่ 3 ของพระธรรมปฐมกาล อันนี้พี่น้อง เดี๋ยวมันเว้าถึงการสิ้นโลก แต่ว่าบ่แม่นสิ้นแผ่นดิน โลกนี่คือมนุษย์นี่แหละ มนุษย์จะบ่มีที่ดินอยู่อีกนะ เอเมน ขอบคุณพระเจ้า บ่แม่นพระเจ้าลงโทษนะ พระเจ้าไล่หนีบ่ให้อยู่นะ เอเมน ขอบคุณพระเจ้านะ อันนี้จังว่ามาเบิ่งในพระธรรมมาระโกบทที่ 13 พี่น้อง ในสมัยคู่มื้อบ่หยังก็ว่า มันเว้าถึงในการที่เป็นในเมื่อพระเยซูมาเหมือนกันนะ พระเยซูก็จะบอกถึงความลำบากต่างๆ ฉะนั้นพระองค์ก็ได้บอกว่า อันนี้จังหวะคือกันกับว่าในสวนเอเดนนั่น ในบทที่ 3 ก็เว้าถึงเรื่องการเริ่มต้นความลำบากยากจนของสองคู่หัวผัวเมียนั่น ก็ย้อนการบ่เชื่อฟังพี่น้อง พระเจ้าก็เว้ามาบอกเขาเจ้าเบิดแล้ว ให้อยู่ดีๆ กินดีๆ ก็บ่ฟังนะ ฉะนั้นอันนั้นคือการจุดเริ่มต้นของความลำบากของเขาเจ้า จนมาถึงข้อสุดท้าย เขาเจ้าก็พบกับความลำบาก ถูกไล่หนีออกจากสวนนะ ฉะนั้นเมื่อพระเยซูมา ก็ถึงว่าเวลาที่พระองค์ก็บอกกับชาวบอกว่า ความลำบากใกล้จะมาถึงแล้วนะ เอเมน ขอบคุณพระเจ้านะ หลายอย่าง ฉะนั้นจังหวะในข้อที่ 13 จง สิ่งที่เฮาเห็นอยู่คู่มื้อนี่นะ อันใดก็คือมันเจริญ คือหั่ง คือมีมนุษย์นี่เก่งกล้าสามารถ โดยซั่นซะ คือสิขึ้นไปฮอดดวงเดือนดวงดาวไปหาพระเจ้า นี่คือความเจริญตัวนี้ จะเฮ็ดให้มนุษย์นั้นจิบหายนะ เอเมน ขอบคุณพระเจ้า ฆ่ากันแม่นบ่ แม่นหยังก็มีหมดคู่มื้อนี้ ของกินของอยากตะกี้เด้พี่น้อง กินข้าวกับเกลือนะ จ้ำปลาแดกนะ บัดคู่มื้อนี้เด้ แป้งนัว ผงชูรส มีหยังอีก รสดีอีกบาดนี้ ปาดโต กินเข้าไป อันนี้เดี๋ยวมนุษย์ฆ่ากันเองพี่น้อง ถึงเวลาแล้ว มนุษย์สิบ่มีแผ่นดินอยู่นะ บ่อยู่ในแผ่นดินนะ เขาตายนะ โลกนี่วันสิ้นโลกนะ คือสิ้นเฮานี่ ต้องอายุสั้นลง สั้นลงพี่น้อง ในสมัยคู่มื้อนี้ ฉะนั้นจังองค์พระเยซูจึงกล่าวล่วงหน้าไว้ถึงการทำลายพระวิหาร วิหารคือโลก คือมนุษย์ คือมนุษย์ คือสิ่งที่สวนเอเดนที่พระเจ้าทรงได้สร้างไว้ ฉะนั้นจังว่า ในข้อที่ 1 เมื่อพระเยซูกำลังเสด็จออกจากบริเวณพระวิหาร มีสาวกของพระองค์ผู้หนึ่งทูลว่า เบิ่งดู พระอาจารย์เอ๋ย ก้อนหินตึกเหล่านี้ เกินว่างดงาม พระเยซูกล่าวกับแก่สาวกผู้นั้นว่า ท่านเห็นตึกใหญ่เหล่านี้ดีหรือ ก้อนหินที่ซ้อนทับกันอยู่นี้จะถูกทำลายลงจนบ่เหลือจักก้อน เอเมน ขอบคุณพระเจ้า นี่แหละพี่น้อง อำนาจนะ เบิ่งคือมันเก่งมันกล้า สัตว์รัสเซีย อเมริกา หยังก็แล้วแต่ เออรบ ก็ว่าไผเก่ง ตะเวนออกกลางก็เก่ง ไผก็แล้วแต่ คืออำนาจของโลกนี่ ผู้ใดก็ว่าผู้ใดว่าสิเก่งนะ แต่ว่าแม่นหยังก็แล้วแต่ เมื่อถึงเวลานั้นนะ พระเจ้าจะทำลายสิ่งเหล่านี้ลง เหมือนกันกับก้อนหินที่มันหักถล่มลงในประเทศพม่า ในประเทศไทยเมื่อผ่านมา 2 อาทิตย์ อาทิตย์ผ่านมานี่ ลงไปแม้แต่ก้อนหนึ่งก็ยังบ่เรียนกันอีกนะ นี่แหละพี่น้อง อำนาจทุกอย่างนะ จะสิ้นลงไปนะ มนุษย์จะบ่เหลือหยังจักอย่างนะ เอเมน ขอบคุณพระเจ้า นี่แหละพี่น้อง อันนั้นพระเยซูว่าสิ่งที่มันทับกันอยู่นี่ จะบ่เหลือ ทำลายลงจนบ่เหลือจักก้อนเดียว นี่แหละพี่น้อง จะเป็นอำนาจหยังก็แล้วแต่ที่มันสร้างขึ้นมาในโลกนี้ ยนต์ยานพาหนะมันหยังก็แล้วแต่ จะขึ้นไปฮอดดาวเทียมดาวอิหยัง สเปซเอ็กซ์ของอีลอน มัสก์ หยังก็แล้วแต่ เมื่อถึงเวลาพระเจ้าทำลายบ่เหลือหยังนะ นี่แหละพี่น้อง นี่คือวันสิ้นโลก แต่โลกนี่ยังอยู่ แต่พวกเฮาสิ้นที่อยู่อาศัย เอเมน ขอบคุณพระเจ้านะ จังว่า นี่ดังว่า ขั้นต้นของความลำบากมันสิมีหยังบาดนี้ เฮาสิเห็นอยู่คู่มื้อ บ่ต้องคิดถึงว่าผู้นั้นได้ทำนายจังซั่น ผู้นี้ได้ทำนายจังซี่ ว่ามันสิเป็น นี่พระเยซูบอกอะ เมื่อ 2,000 ปีก่อนมานะ พระองค์ได้บอกแล้ว สิ่งที่มันเกิดอยู่ในทุกวันนี้ ก็คือที่พระองค์ทรงได้เว้า ทีนี้ในข้อ 3 เมื่อพระองค์ทรงประทับอยู่ในภูเขามะกอก เทวดาหน้าพระวิหาร เปโตร ยาโกโบ โยฮัน และอันเดอา มาทูลถามพระองค์ต่างหากว่า ขอโปรดให้พวกข้าน้อยทราบแด่ว่า เหตุการณ์เหล่านี้จะบังเกิดขึ้นเมื่อใด และสิ่งใดจะเป็นหมายสำคัญ ว่าการทั้งปวงนี้ใกล้จะสำเร็จแล้ว เอเมน ขอบคุณพระเจ้า นี่ละสองข้อทางเทิงนี่กล่าวถึงพระเยซูว่า ทุกสิ่งที่เจ้าเห็นนี่นะ มันหยังก็แล้วแต่ คือผู้ข้าได้ว่า อำนาจบาตรใหญ่เพียงก็แล้วแต่ บ่ต้องสน ภาษาอันลาวเฮาก็สิว่าเนี่ย บ่เกี่ยวดอกว่าเจ้าจะเป็นไผนะ จะมีอำนาจหยังก็แล้วแต่ อำนาจคอมมิวนิสต์ คิดร้าย อำนาจเป็นหยังก็แล้วแต่ ปกครองประเทศนะ บ่เชื่อฟังผู้ใด บ่เชื่อฟังพระเจ้า มันจะถูกทำลายลงนะ เอเมน ขอบคุณพระเจ้า จึงว่าหลายครั้งก็ได้ยินข่าวว่า ยาลุงคำไต้ว่าตายแล้วนะ ก็เว้ามาหลายปีแล้วแหละ แต่มื้อนี้ก็ได้ยินเขาเจ้าเว้าอีกว่า เพิ่นก็ตายอีหลีว่าซั่นนะ นี่แหละจังว่า บ่มีผู้ใดจะมีอำนาจอยู่ตลอดไปเป็นนิจ แต่อำนาจอยู่ปกครองแผ่นดินกัน จะต้องถูกทำลายลง เหมือนดังที่พระเยซูทรงได้กล่าวไว้ว่า หมากหินทุกก้อนจะถูกทำลายลง บ่เหลือเพียงจักก้อนเดียวนะ เอเมน ขอบคุณพระเจ้า นี่แหละพี่น้อง เหิงปานใดมันสิเกิด เพิ่นว่า พวกสาวกยังบ่จัก พระเยซูก็ต้องบอกว่า พระเยซูทรงตอบเขาว่า จงระวังให้ดี อย่าให้ผู้ใดหลอกลวงพวกท่านให้หลง โดยว่าจะมีหลายคนมาอ้างนามของเฮาว่า เฮานี่แหละเป็นผู้นั้น และจะหลอกลวงหลายคนให้หลงไป เมื่อท่านทั้งหลายได้ยินเรื่องการศึกและข่าวลือ เล่าลือเรื่องการศึกสงคราม อย่าตกใจ ด้วยว่าเหตุการณ์เหล่านี้จำเป็นต้องเกิดขึ้น แต่วันสุดท้ายยังบ่มาถึงเด้ ยังบ่ทันฮอดพี่น้อง ขนาดมันบ่ทันฮอดได้เดี๋ยวนี้นะ ก็พอแฮงเลยนะ โอ้ ผู้ข้านี่ก็ ศึกก็สมควรนะ ธรรมชาติทุกคู่มื้อนี่นะ ก็สมควรแหละ เว้าด้วยบ้านเฮานะ แต่กี้ป่าไม้ดงดอน คุกคอนขวางต่างๆ เข้าไปนี่ในป่าในดงนี่ได้ เย็นไปคือน้ำก้อน คือโฮงน้ำแข็งนี่พี่น้อง ต้นไม้ห้าอุ้มแปดอุ้มนะ สูงส่ำยอดภูพู้น แต่เดี๋ยวนี้บ่เหลือหยังพี่น้อง มันถูกทำลายลงไปหมดแล้วนะ อันนี้แหละพี่น้อง นี่ต้องว่า ถึงแม้นว่าสิ่งเหล่านี้นะ การศึก สงครามเวียดนามก็บ่แฮงกันบ่ ลูกระเบิดยังเหลือเต็มประเทศลาวคู่มื้อนี่ สงครามเกาหลีก็เป็นไง สงครามอิรักอิหร่านก็ โอ้ ก็สมควรนะพี่น้อง สงครามอิสราเอลอยู่คู่มื้อนี่คือกันนะ ในสงครามยูเครนกับรัสเซียคู่มื้อนี่ก็ฆ่ามนุษย์ไปตั้งหลายล้านคนนะ พระเยซูเพิ่นยังว่า บ่ต้องเป็นห่วง บ่ต้องกังวลใจ เพราะว่าเวลานั้นบ่ทันมาถึง มันส่ำนี้แล้วยังบ่มาถึง ส่ำบัดมันมานี่แม่นจะบ่กว่านี้บ่พี่น้องนะ ประเทศพม่าจนคนตายเป็นเท่าไหร่แหละ หาที่อยู่อาศัยจนบ่มีเลย เพราะว่าเวลามันยังบ่มาถึง ถ้ามันมาถึงเนี่ยมันเหลือหยังบัดนี้ บ่เหลือหยังจักดีพี่น้อง เหลือแต่แผ่นดินนั่นแหละ ซากสลักหักพัง ล่มทลายทรายพงลงไปเหนือแผ่นดินนั่น นี่แหละพี่น้อง อันนี้จังว่าคือวันสิ้นโลก โลกยังอยู่แต่มนุษย์ต้องตายจากนะ เอเมน เฮาต้องตายจากโลกนี้ไปนะ เอเมน ขอบคุณพระเจ้า ยังบ่ทันมาถึงได้ เพิ่นว่าได้ เพิ่นว่านี่นะ เดี๋ยวเหตุการณ์เหล่านี้จำเป็นต้องเกิดขึ้น แต่วันสุดท้ายยังบ่ทันมาถึง โอ้ นึกว่ามันมาถึงเลยเด้ ผู้ข้าก็ได้ พอสิได้วางใจมันสิบ่เกิดอีก เพราะว่ายังบ่ทันมาถึง ขนาดนี้นี่ยังบ่ทันมาถึงพี่น้อง แต่ว่ามื้อถึงวันนั้นแล้วมันสิมาส่ำใดอีกแหละ เฮ้อ นกก็สิบ่เหลือ ปูปลาในน้ำก็สิบ่ยัง สัตว์สาวาสิ่งก็บ่เหลือแล้ว มนุษย์จะต้องตายจากโลกนี้ไปแล้ว อย่างน้อยก็ยังเหลือไว้คือทุ่งกุลาฮ้องไห้ก็ยังดีเด้เนาะ ย่างอยู่ในทุ่งกาฬสินธุ์นี่ หมดมื้อเท่าค่ำบ่เห็นฮอดน้ำนี่ ในสมัยก่อนน่ะ ขอบคุณรัชกาลที่ 9 เพิ่นสร้างให้เป็นอีสานเขียวขึ้นมา จั่งว่ามีนา มีอยู่มีกินนะพี่น้อง เอเมน ขอบคุณพระเจ้า นี่แหละปานนั้นก็ยังพอแฮงแล้วนะ แต่พระเยซูว่าเหตุการณ์เหล่านั้นบ่ทันมาถึง โอ้ ส่ำนี้นะพี่น้อง ส่ำใดล่ะ พี่น้องวาดมโนภาพไปประเทศพม่าลองเบิ่งดู คิดไปถึงประเทศไทยเบิ่งดู ที่ตึกถล่มเมื่อกี้นี่นะ แล้วประเทศพม่าก็หลวงหลายพี่น้อง ล้มหายตายจากไปนะ แผ่นดินแยกไปคนละหนละแห่ง เพราะว่ายังบ่ทันมาถึงเทื่อ วันสิ้นโลกนะ ตาย อย่าไปกว่านี้เลย สิได้อยู่ บัดนี้สิมีอยู่มีกิน สิไปอยู่แนวใดนะ เอเมน พี่น้องลาวก็ขอบคุณพระเจ้านะพี่น้อง ก็น่าเสียใจนำ แสดงความเสียใจนำญาติพี่น้อง ที่ลูกเต้าทั้งหลายเขาเจ้าจากโลกนี้ไปย้อนเหตุการณ์อันนี้ ถึง 20 คน คนลาวเฮาพี่น้อง จั่งว่าเฮ็ดจั่งใดแหละ แต่เพียงก็ตามพี่น้อง โอ้ย อย่าเสียใจว่า คนอื่นยังต่อไปอีกนะ ถึงว่าลูกของท่าน เอื้อยอ้ายน้องของท่าน จากโลกนี้ไปในระยะนี้นะ แต่ในต่อไปยังอีกคนอื่น เพราะว่าเหตุการณ์เหล่านี้บ่ทัน สุดท้ายของโลกยังบ่ทันมาถึง เอเมน ขอบคุณพระเจ้า ด้วยว่า บัดนี้ ข้อที่ 8 ด้วยว่าประเทศต่อประเทศ อาณาจักรต่ออาณาจักร จะสู้รบกัน ทั้งจะเกิดแผ่นดินไหวในบ่อนต่างๆ และจะเกิดความอึดอยาก และเหตุการณ์เหล่านี้เหมือนขั้นต้นของความเจ็บปวดในการเกิดลูก เอเมน ขอบคุณ อันนี้แหละพี่น้อง สิ่งที่มันเกิดขึ้นมาเป็นการเริ่มต้นไหนพี่น้อง ศึกเกิดขึ้นมาหยังก็แล้วแต่ ส่ำกันกับการเริ่มต้นของความยากลำบากของมนุษย์โลกนี่ เหมือนส่ำกันกับคนที่เกิดลูกนะ เอเมน ขอบคุณพระเจ้า อันนั้นจั่งว่า จะระวังให้ดีพี่น้อง เพราะวันนั้นนะ ยิ่งจะเจ็บปวดขึ้นมานะ เอเมน ขอบคุณ หลายไปกว่านี้นะ แต่จงระวังให้ดี เพราะเขาจะจับตัวพวกท่านขึ้นศาล และจะเฆี่ยนพวกท่านในโฮงธรรมเทศนา ทั้งจะเอาพวกท่านไปยืนอยู่ต่อหน้าผู้ปกครอง และกษัตริย์ เพราะเห็นแก่เฮา เพื่อจะเป็นพยานแก่เฮา ข่าวประเสริฐก็จะประกาศทั่วทั้งชาติทั้งปวงก่อน เอเมน ขอบคุณพระเจ้า เดี๋ยวนี้ข่าวประเสริฐไปเบิดแล้วพี่น้อง ทั่วโลกแล้ว ฉะนั้นวันสิ้นโลกจะมาถึงแล้วนี่ เอเมน ขอบคุณพระเจ้า พี่น้องผู้ได้ลูกนะ การเจ็บปวดของการออกลูกหั้นนะ มันเจ็บปวดส่ำใดล่ะ อดเอาพี่น้อง ถ้าเฮาพ้นจากวาระตัวนั้นก็คือการเฮาพ้นจากเหตุการณ์ที่มันเกิดในทุกวันนี้เนี่ย ก็ว่าจะพ้นจากสิ่งเหล่านี้ได้ ก็คือหยัง เฮาต้องเชื่อพระเจ้านี่ เอเมน ขอบคุณพระเจ้า ฉะนั้นจั่งว่าสิ่งที่มันเกิดขึ้นนี่พี่น้องนะ จั่งว่าเฮาจะรอท่า ให้รอท่านะ คอยสัตย์ต่อไป การคอยรอคอยต้องประสบกับเหตุการณ์ที่เกิดขึ้นในเหมือนดังปัจจุบันนี้ แล้วแต่วัน ผู้ใดจะถึงมื้อใดเท่านั้นนะ มนุษย์จะบ่มีแผ่นดินอยู่นะ บ่แม่นวันสิ้นโลก โลกสิ้นไปนะ แต่เฮาจะบ่มีบ่อนอยู่ในแผ่นดินนี้นะ เมื่อถึงเวลานั้น เอเมน ขอบคุณพระเจ้านะ แต่ว่าให้อดทนเอาในถึงจนถึงที่สุด คนทั้งปวงจะเกลียดชังพวกท่าน ฉะนั้นโดยเฉพาะผู้ประกาศพระธรรม อันน่ะ ประกาศเรื่องของพระเจ้าคือกันกับผู้ข้าเนี่ย เดี๋ยวเบิ่งหน้าเขาก็ชังขึ้นมา เว้าแต่เรื่องพระเยซูว่า แต่นั้นจั่งว่า อันนี้บอกให้พี่น้องนะ ว่าถึงเวลาแล้ว จะได้บอก เพราะว่าองค์พระเยซูคริสต์ใกล้จะกลับมาแล้วนะ เมื่อพระองค์กลับมาแล้วนะ ทุกสิ่งในโลกนี่นะ จะต้องถูกทำลายให้แม่น ขอบคุณ บ่แม่นว่าทุกสิ่งรู้ เฮาจะมีโอกาสไปยืนต่อหน้าพระองค์ได้ เพราะว่าคนในโลกนี่บ่มีไผเชื่อพระเยซูคริสต์เด้ บ่มีไผมักความชอบธรรม เอเมน ฉะนั้นเขาต้องถูกไล่หนีออกจากสวนเหมือนดังสองคู่ผัวเมียนั้น และคนทั้งปวงจะต้องถูกลงโทษ ภัยมากันหยังต่างๆ จะเผาไหม้เมื่อพระองค์เสด็จมา เอเมน เว้นไว้แต่ท่านจะต้องเชื่อพระเจ้านะ และท่านจะได้ถูกฮับขึ้นไปในสวรรค์กับพระเจ้า เอเมน ขอบคุณพระเจ้า อันนี้แหละพี่น้อง ผู้ข้าขอหยุดเพียงเท่านี้ก่อน สำหรับมื้อนี้เกี่ยวแก่กับวันสิ้นโลก มื้อหน้า พุธหน้า จะมาต่ออีก จะบอกให้พี่น้อง ให้เข้าใจเห็นเหตุการณ์สิ่งเหล่านี้ เฮาจะอยู่เนี่ย ผู้ประกาศพระธรรมทั้งหลาย จงประกาศพระธรรมต่อไป ถึงแม้เขาจะเกลียดเขาจะชัง ก็ประกาศเรื่องของพระเจ้า เพื่อเฮาจะได้พ้น เอเมน ขอบคุณพระเจ้า เอเมน ขอบคุณพระเจ้า ฉะนั้นจั่งว่าในต่อไปนะ ก็ยังมีอาจารย์เวียงสวรรค์เพิ่นจะได้มาเนี่ยนะ แบ่งปันพระวจนะให้พี่น้องอีก ก็สำหรับแลงวันพุธมื้อนี้ก็ สำหรับผู้ข้าก็ขออำลาเท่านี้ก่อน เอเมน